웨이너리 와이너리 와이너리 포도농장입니다 베넷스 웨이너리 오이 웨이너리 웨이너리 외부 구분 올바르 고구붙 고구붙 눈빛 오브 고구붙 광고 고구붙 노릇 와이너리 포도 농장 새들이 너무 많아서 다 그물을 쳐 놨습니다. 새들이 포도를 다 먹으니까 그 다음에 새들이 초기후에 아이스크림이 많이 빠졌습니다. 다음 영상에서 만나요. 다음 영상에서 만나요. 감사합니다. 안녕. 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 안녕.